许多错过，花不见叶，步不见踪，未必悲伤，是叹落寞。君不见，彼岸花开，声声相催。啊，声声相催。 梅香，梅香，来了，来了。夫人，看你高兴的样子，是不是老爷今日要回来呀？ 梅香，快去准备老爷喜欢的酒菜。 是。 啊，梅香转来，梅香转来。 啊， 且与我换身衣裳来。 是。姐欢喜得不得了。哎呀，了不得！选一幅是一幅，穿一幅换一幅，换来换去的没有，眼睛挑花的没有，镜子走遍了也没有，换好了又换回来的，嘿， 咦咦咦咦，一道是小弟胜过新婚后，爱别离，怨长久。鸟是空飞花自落，不知欢喜成自由。愿郎造福为娘心，朝朝暮暮常相随，常相随。 夫人，喏。这香炉对11球。 这是三年前绣的鸳鸯对，颜色差了些，不如换掉新绣的并蒂莲花。 并蒂莲花开并头。 母亲。 孩儿拜见母亲。 我回来甚早。 张先生身发寒冷，相思病了，因此早早回来。 张先生病了？真是秋凉天气，有得风寒。啊，梅香，你快去请医生来为先生治病。 是。 母亲，孩儿还有一言禀告。 我儿快说。 孩儿特来与母亲商量，想借一条棉被与先生御寒。 我儿照顾先生，真是难得。少时待为娘唤梅香送去便是。 母亲，还是让孩儿亲自送去书馆吧。 我儿知礼。啊，你到内房，那箱中有条锦被，可给先生御寒。 哦。 为娘要到外头为你爹爹备下家宴。 啊，爹爹今朝回来？太好了！爹爹回来了，爹爹回来了，爹爹回来了，爹爹回来了！原来先生睡着了，待我与他盖好被子。先生吃了药，发了汗，明日就会好了。 归心似箭。兰卿在。见我万金大郎在。生一人上大街头红叶去，家母家长老街，早起晚睡多辛苦，常把妻儿挂心头，千好万好家最好。西京城终究团圆家计愁呀。来此一到书房前。哦，是了，我妻书信言道，说是请了一位包药秀才张先生在家教授，我儿学业精进，乃张先生之功也。今日里当面之前把门开。啊，张先生，旺财来也。咦，门开着。满室药味。哦，原来是先生病了，熟睡在床。唉，可怜客中患病，孤寒清冷。咦，这张金瓶是我娘子之物。哦，想是见先生发汗，我娘子心地善良。不过嘛，这妇人之物，岂能善借于人？咦，想不得，这是我妻为娘之物，何故在此？哎呀，且住！想我旺财离家甚远，为娘月月书信相思，道尽离别之苦。莫非他寂寞难忍，坚贞难舍？可怜，可怜！我娘子月貌花容多俊秀，长长夜寂寞锁更楼。这秀才单身寂寞凄凉苦，月下花前将人引诱，引诱，引诱。琴心暗香归国舟。哎呀，苦恼！我常家生意一旦休。哎呦！且慢，我此刻与他闹将起来，他若当场抵赖，反致我无地自容。不如先见了娘子，分一个青红皂白。小弟留在此处，做个罪证。哎呦！啊，连你也来欺负我？你，哎呦！哎呦，你，哎呦！睡梦之间，深居人。浑身上下仍是病。好在一身一份真，且待娘到明日更。哎呀，门怎么开了？待我关好房门。香炉的。为什么总了哦。 看来娘子也是虚实表里不一哟。 此话怎讲？ 你在书信上说，有三月生小婿，家中老亲官八月，今日相见出意料，真是桃花美似绿，天长长世间有。丈夫要奔月喽，守不住寂寞。一句美丽，美丽的一句更显风流。 为妻哪有你说的这样好啊？啊，梅香，斟酒来。 是。 夫人讲好话坏话都听不懂，一夸她漂亮啊，就晕头转向。哎，话说这香，这香， 香什么？ 香， 香什么嘛？ 啊，你看我的脸，红的都没有涨到暖锅，涨到黄在我的脸上了，真正的相思哟。 夫君也知相思苦么？夫君啊。三月情海寂寞守，今宵团圆碰金哎呀， 吹箫灵雨吹箫调， 只愿他早动心，情深情多缘重长远。 爱我难为交杯酒。 郎不见金水鸳鸯梨。 今日人间到白头，人生难得长自久。 他话中有话，我难猜透。啊，夫君，今日中秋佳节回到家来，面带忧愁，心中不悦，话中有话，但不知有何心事，何不说与为妻听来，也好与你分忧解愁。 娘子既话到这边，那我就 是怎样？ 就是 怎样啊？ 啊，就安心啦。 啊？你到底安的什么心啊？ 娘子既然要刨根问底，那我就问你一个不曾死的名头。 不曾死？ 你在书信上说，替孩儿请了一位私塾先生，今日中秋佳节，何不请先生前来欢宴啊？ 啊，夫君有所不知，那张先生有病在身，故而不曾相请。 哦，是先生有病在身，那我就越发的该去探望了。 不是啊，那先生有病在身，你若要前去，他岂不要周旋于你？你反倒替他添了许多的麻烦。 哦，你是怕他周旋于我？ 是啊，添人烦恼，反而不美。 那先生再也好， 再也好。 你怎知他再也好？ 我读过张先生的文章，他字字珠玑，才华横溢。 娘子，娘子，俗话说得好，女子无才便是德。 哎呦，那我家夫人一定是缺德了。 梅香，下站。 哦。 那先生相貌如何啊？ 婊子。 哦，既然他才貌双全，我去见他自然不美，反而添他麻烦，自然比我这个满身铜臭的商人强出百倍喽。 臭？哪里臭？ 梅香，下站。 哦。 夫君，你此次经商回来，随身带了许多的盐吗？ 啊，盐？ 盐也涨价了。 啊，盐也涨价？ 涨了，涨了，涨了。你明明知道，为妻日日相思，夜夜期盼郎君，霜夜独守，孤人凄清，偏偏喜欢挑开我的伤口，撒上盐。你不知道我会痛吗？ 哎呦，我哪里带的什么盐？我心里带的是醋，你就不知道我的心也会酸吗？ 果然是酸坏了。 丞相啊！ 梅香，出去。 出去就出去，神仙莫要相爱，恩爱二字争不来。 梅香去了，有话说话。 我在外辛苦打拼，你却守在家中，与那张秀才做出不堪之事。 你，张秀才，张秀才是个好人。 他不是好人，你也不会与他相好了。 你不要血口喷人。18道人来有，张三拍头心门口，义气不是临江楼，人人盼张，人人忧，人人忧。义气不是出家。岂容你瞪眼欺受将我休。 我岂不是临江楼？为什么请到书房送清酒？我岂不是出家？为什么向着路灯病榻？己做出不堪之事，还要装死作哑。 你当真当我有不断？ 难道与你戏言不成？ 我且问你，这做甚？ 要招。 捉奸。 要杀。 我就把你个捉奸要杀。 这小牡丹就在秀才的书房之中，是我亲眼所见。夫人家若不宽衣解带，是何以示乡邻？哎呦！ 世上娘子，娘子，娘子。哎呀，娘子，有话好商量，到底有没有这种事？哎，解释清楚，也就是了。 解释什么？ 香炉丹呀。 你不是就是想看这精彩的一幕吗？我这就解释给你看。 哎呀，娘子！哎呀，去，哎呦。 啊，张秀才，开门。 夜深人静，恍惚有人叩门。 秀才，开门啊！ 你是谁呀？ 啊，我是常氏夫人啊。 啊，原来是常夫人。啊，常夫人，今夜到此何事啊？ 啊，这个，闻得秀才有病，特来探望。 啊，常夫人真是善良之人。啊，多谢常夫人仁义，只是男女有别，诸多不便，请回去吧。 我一来是看病，二来是有事相求。 啊，黑夜之间，男女有何事相求呀？ 秀才聪慧，黑夜之间，男女有何事相求？ 这个， 秀才，今年中秋月明亮，九处星球在上，可怜家中常人妇，举少离多不成伤，你哪里论他贫贱人孤独，我这里灯下烧锅话梅郎，秀才呀。多情有义偏无助，独自为本应恰巧，哎呀，路渺茫。 哎呀，天哪！说什么官为病体来探望，分明他借题发挥到四方。说什么门前恰巧路渺茫，分明他尽心有意寄张郎。他平素行事多端庄。哦，我明白了。杨香。啊，常夫人，你隐居姑娘，已然人在，胡言乱语，有违纲常。常言道，性命事小，名节事大。你快快歇了这些邪念，去请回房去吧。 哦，你听到没有？秀才他是个正人君子，他是绝不会开门的。 他当你在发酒疯，哎，自然不开门。要是门一开呀，哎，碰都没有碰到，先吐了一地的酒糟。你，哎呦！ 为娘就在西明台，求人你听端详，你才华出众锦绣上，仪表非凡震栋梁。我一腔爱慕心中藏，相思调不语是音伤，为娘真心哎呀，恋着你，愿要问君凤求凰。 哎呀！一阵阵敲门声响，一句句相思越断肠。为娘家做商人妇，相思调不语知音伤，难得他为伊实诚才真爱，难得他耿耿于心念张郎，待我上前把门开。哎呀，啊，去嘛。读书人读的是道德文章。人有七情六欲，人也有克己复礼。想那为娘渴望读书，一时鬼迷心窍，前来敲门。我乃正人君子，不可趁人之危。我若开门迎接，岂非道德全丧？啊，常夫人，想你丈夫常年在外经营，也是为家谋业，为妻儿打拼。你怠慢寂寞之时，想着他的好处，邪念也就消散了。有一种爱叫荣誉，有一种爱叫放手。有人爱花杀人手，现在怎奈证据是也。 是我错怪他们了。娘子，我们回去吧，啊？ 回去？门还没有敲开，怎么回去？你不是盼着我与他相好吗？ 哎呀，娘子！娘子啊！我已知错就原谅，家家岂能用真话？倘若有人来听见，街坊四邻要论官场。 你岂容他早出家，无面不怕尽文章。我跳进荷塘戏与你，怕什么旁人论官场？ 哎呀，娘子！娘子，戏言到此，哎，好说错嘞。 什么事了？ 哦哟，宁可得罪小人，不可得罪女人。哎呀，哎呀。 恩仇愿意换心裁，怜香惜玉把门开。君不见锦绣鸳鸯镶炉台，为娘亲在所在。镶炉台是鸳鸯对，一颗真心千金难买。说什么有人鲜花放开手，分明是心中有爱不敢爱。道什么巫山石难求见，爱在相随去交代。自己知。莫道分离在身。爱的真，才爱的真，我爱在心头难释怀。关子关，客气无礼把我害。一轮明月关门外。想那为娘，你一个一个无声，各爱各恨。她既有心引你敲门，该是下了多大的决心啊！亏我一堂堂男子，明明心中有爱，却口是心非。我，这是吃什么？哎呀，哎呀。对，男子汉气